4위권에 머물러 있는 상황인데 주중 시리즈 마지막 경기 또 어떤 경기를 보여줄지 지켜봐야 되겠습니다. 이번 시즌 맞대결은 모두 홈팀이 승리를 가져갔습니다. 직전 고척 3연전은 목키움이 이겼고 대구에서 펼쳐지는 이번 3연전 첫 두 경기를 모두 삼성이 이겼거든요. 오늘은 또 어떻게 이어질지 봐야 되겠고 팀 실책 최다 1위와 또 최소 1위 팀의 맞대결 수비에서 또 희비가 엇갈리고 있습니다. 자 그리고 키움 히어로즈가 오늘 박정훈 선수가 이제 선발로 나서게 되는데요. 시즌 첫 선발 스타트를 잘 끊어줄 필요가 있습니다. 아무래도 상대가 원태인 선수가 나오기 때문에 초반에 박정훈 선수가 3이닝, 4이닝을 버텨줄 필요가 있어요. 그렇죠. 자 오늘 어떤 또 마운드 싸움이 이어지게 될지 한번 지켜봐야 되겠고요. 자 양 팀의 맞대결 시리즈 고척 3연전 말씀드린 대로 키움이 3승을 거뒀고 대구 3연전 현재 삼성이